먼저 정식으로 인사 올리도록 하겠습니다. 저는 미스트롯 1에 출연했던 사랑에 푹 빠졌나봐 가수 장예주입니다. 반갑습니다. 네, 오늘 이렇게 제65회 함양 천령문화제 이렇게 가족 장기자랑 함께 할 수 있게 되어 너무너무 행복한 마음으로 달려왔는데요. 이렇게 또 장예주 또 초대해주신 진병령 우리 또 군수님께 너무너무 감사드린다고 말씀드리고 싶습니다. 그리고 오늘 이 멋있는 축제를 또 준비해주신 또 군수님과 위원장님과 또 관계자 한 분께 큰 박수 한번 부탁드려도 괜찮을까요? 감사합니다. 그러면은 바로 또 이 분위기 이어서요. 다음 곡 저의 곡 사랑에 푹 빠졌나봐 한 곡 더 올려드리도록 하겠습니다. 감사합니다. 감사합니다. 어떻게 장예준 사랑에 푹 빠졌나봐 괜찮으셨나요? 얼마나 잘 들었는지 한번 확인을 해볼게요. 제가 함양에 푹 빠졌나봐 할 텐데 제가 함양할 테니까 여러분들이 푹 빠졌나봐 해주세요. 알았죠, 군수님? 좋습니다. 준비하시고 함양에 푹 함양 전령문화제에 푹 군수님
장예주의 야 이게 또 함양에서 불러지니까 대박이 나지 않을 수 없습니다. 아니 근데 아까 제가 이게 대기를 하면서 장기자랑을 계속 봤는데 함양 분들은 정말 흥이 굉장히 많으신 것 같아요. 지금 조신이 앉아 계시지만 그 내적인 흥이 얼마나 많은지 알아요. 또 군수님이 노래를 그렇게 또 잘한다고, 그것도 멋진 인생을 그렇게 잘한다고 들었어요. 그럼 다음 곡으로는 신나게 메들리 갈 텐데요. 우리 모두 신나게 함께 해주셨으면 좋겠습니다. 여러분 감사합니다. 순진한
잠깐만요. 아까 사랑에 푹 빠졌나봐 할 땐 그렇게 음정 박자가 정확하더니 이렇게 앵콜과 장혜준 이렇게 급할 줄 몰랐어요. 그러면 다 같이 앵콜, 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 앵콜. 잘한다, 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 잘한다. 아유, 감사합니다. 이렇게 또 앵콜 장혜준을 외쳐주시면 저 이렇게 팔딱팔딱 뛸 수밖에 없어요. 이렇게 팔딱팔딱 뛸 수밖에 없어요. 뭐라고요? 오늘 하루 종일 가자고요? 아유, 감사합니다. 아유, 군수님 이렇게 함양이 이렇게 흥이 많은 곳 동네인가 봐요. 군수님도 흥이 그렇게 많으시다고. 아유, 감사합니다. 사실 군수님이 또 멋진 인생을 그렇게 잘 부른다고 하시더라고요. 다음에 제가 꼭 한번 들어보고 싶습니다. 다음에 꼭 들려주세요. 오늘 사실 이렇게 함양 가족 장기자랑인데 이제 가족분들도 같이 노래를 하시지만 이렇게 모두가 함양 시민 모두가 이렇게 즐기는 게 진짜 가족이 아닌가 싶습니다. 오늘 이렇게 멋있는 함양에 초대해 주셔서 진심으로 감사드리고요. 다음 곡 선마을 선생님 띄워드리고 저는 물러가도록 하겠습니다. 여러분 사랑합니다. 다 같이 포즈 신나면 일어났어 포즈. 섬마을에
주별로